प ग स ग नि प म प ग म रे सा सा प म रे सा ग नि प म प ग म प प सा नि म प नि सा ग ग म रे सा सा नि सा प नि म प म रे सा नि सा रे म प प ग स ग नि प म प ग म रे सा सा प म रे सा ग नि प म प ग म प सा नि म प नि सा ग ग म रे सा सा नि सा प नि म प म रे सा नि सा रे म प కేక్ తింటాడే అట్లా పెడతావు అన్నం ఫోటో తీరా ఎవరు తీస్తలేనా ఫోటో సైడ్ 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 తెచ్చిండారే మనం పోయినప్పుడు ఆయన తెచ్చినట్టు అదే అంటున్నా మనం వెళ్ళిపోతే పోతే వాళ్ళు ఎత్తారు షిక్కర్లు అలా 4-5 రావాలి దొరికే కాదు అందరికి రావాలి అయ్యో అదేమో వాళ్ళిద్దరిని తింటున్నాం నన్ను తీసుకుంటూ రెడ్ సిగ్నల్ ఉంది ఇంకా రెడ్ సిగ్నల్ ఉంది కదా
బోర్డు నుండి అయితే ఇప్పుడా అనేది అయ్యాక మళ్ళీ రిటర్న్ కొట్టమని చాలు మాకు అంటున్నారు. ఇక్కడ పోతే అక్కడ జూలు అయిపోతుంది. ఈ డబ్బా మాదే చూడు ఇది. కదా? కొద్దిగా నువ్వు వీడియోని మొత్తం మళ్ళీ ఉల్టా రావాలి మనం. ఇదిగోండమ్మా మీరు అందరు చూడాలి. హాయ్ బి హాయ్. ఎంతరా 45? హాయ్. కాకా వస్తురా. जल्दी गाड़ी पकड़ने का प्रयास न करें। ये खतरनाक है। आपकी यात्रा आनंदमयी एवं सुखद हो। धन्यवाद। May I have your attention, please? This train is now ready for departure from platform number 7. Wish you all a very happy and comfortable journey. प्लेटफॉर्म क्रमांक 6 पर पहुंचने की संभावना है। आपको कोई असुविधा के लिए हमें खेद है। May I have your attention, please? Train number 1. డాడీ
ఇదే వాటర్ ఫాల్ ఇదేనా అదే వాటర్ ఫాల్ लेना रखा जल्दी అది వచ్చింది అనుకున్నారా వీడియో నువ్వు పెట్టినా మళ్ళీ ఎత్తుకున్నట్టుంది అది లాస్ట్ మూమెంట్లో పోయినా పర్వాలేదు.